কিন্তু আপনাদের জানার অনেক আগ্রহ থাকে এবং বেশ কয়েকদিন থেকে এই এলাকারই সন্তান যারা প্রবাসে আছেন, তারা বলাউরা বাজার দেখার জন্য অনেক কমেন্ট করেছেন। আমরা সেই ধারাবাহিকতায় আজকের এই বলাউরা বাজার থেকে আমাদের আজকের লাইভটি, গ্রামগঞ্জের ইফতারির বিক্রি, বেচা কেনা, বানানো সব বিষয়ে ছোট্ট একটি প্রতিবেদন আমরা আপনাদের কাছে উপস্থাপন করছি, বিশেষ করে প্রবাসে থাকা ভাই বোনরা যারা আছেন তাদের জন্য। আমরা বলাউরা বাজারের যে অবস্থা আছে সেটাই কিন্তু আমরা আপনাদের কাছে উপস্থাপন করব। বলাউরা বাজারে কিছুক্ষণ পরে কিন্তু ইফতারি রাখা হবে এই টেবুলে, এবং পথচারী যারা আছেন যদি ইফতারের টাইম হয়ে যায় তাহলে এখানে তারা ইফতার করবেন। আপনারা আমাদের সাথে আছেন, একটু যুক্ত থেকে সহযোগিতা করুন। গ্রামগঞ্জের রোজা মাসের ইফতারের মুহূর্তে বা ইফতারির বাজার অথবা বাজার বার, আজকে বলাউরা বাজার চলছে, সেই বাজারের অবস্থা আমরা সেগুলো আপনাদের কাছে তুলে ধরছি। ভাই সাহেব, না চাচা বেটা তুমি, দূর লয় কিতা বেড়াছেড়া লাগি গেছে কিতা? জমাইয়া দিন। একটু কমায় নাও না কেনে? ভাই বালা নি? ও ভাই সাহেব, ওয়ারিস ভাই সাহেব। বালা আছইন নি আপনে? ইবা আতারে না, ইবা আতারে না, ভাই না। করে দিন। হ্যাঁ? বালা নি? ওইটা কিতা? ইটা জিলাপি। ইটা জিলাপি? জিলাপিত নি ফেস থাকে, ইটা জান ফেস না। ফেস আছে। কয় ফেস? হ্যাঁ? আতাবালি। মামা বশির। ও, ইটা কত করি কেজি? ইটা বেচা 200 টাকা। অত সস্তা কেনে? সস্তা নায়। গিরাপ নি? তো অত অভিযোগ কেনে রে বা? তুমি বুলে দাম বেশি লইলাও, 200 টাকা কেজি। এ অভিযোগ করে। মাল তো আমার সামনে আয় না। মা সামনে আয় না, এটা আয় না। অত আপনার আমেরিকালা নিলা। হ্যাঁ। এই 200 টাকা কেজি। 200 টাকা কেজি। ওই মন্তাজ বেটা নিলা, ওই 200 টাকা কেজি। নিমকিও 200 টাকা। আর বেশি লইছো না নি? না, না। ও 200 নি? 200 করে। তেলো নি না ডালডার? ডালডা। ডালডা নি? সামনে ডালডা তখন না। ওহো, ডালডা, ডালডা কত করে কেজি? ডালডা হইলো 170 টাকা কেজি। এ তো তেলটাই ডালডাওয়ালা। মাশাআল্লাহ, মাশাআল্লাহ। ইটা এই লগে আমরা ওয়ারিস ভাই, বলাউরা বাজারের ঐতিহ্য হোটেল ব্যবসায়ী। ঐতিহ্য ভাই, মুতলিব ভাইর ফুয়া। 5 কেজি তেলর লগে 100 গ্রাম ডালডা। 5 কেজি তেলর লগে 100 গ্রাম ডালডা বুলে। তো যাই হোক, বেটা খুব পুরানা ব্যবসায়ী, চলের ওখান থাকি ওখান, ওখান থাকি ওখান, ও বাড়ি, ও বাড়ি, হকল বাড়ি। আস্তা বাজার করে ঘুরাই লিছো না নি? ই ফরি যাও ওখানে মাঝে মাঝে। মাঝে মাঝে মানুষের টেকা দেয়, আমার টেকা নাই। দোকান নেই কিনি? ও, তিনজন? তোমার হলি নি? মারিছে টাইট। তো কেমন চলের এবার ইফতারি? ভালো চলে। ইফতারি, ইফতারি দিরানি নাতিনর বাড়ি? ও, দিছি, কালকে দিছি। তুমি খাবার দিচ্ছ নাতিনর বাড়ি নি? আমার নাতিনর বাড়ি। আর মাইনষে দিরা নানি ফুড়িন্তর বাড়ি, নাতিনর বাড়ি, বইনর বাড়ি, বুয়াইর বাড়ি, আফার বাড়ি? গতবার তাই বেশি নি? না, গতবার তো এবার কম। কম না নি? যাই হোক, কবা কিতা গো, কিতা লইতা গো? হ্যাঁ? আসলে গ্রামগঞ্জের হাট বাজার আর বলাউরা বাজার দেখার জন্য আমার অনেক প্রবাসী ভাই বন্ধুরা আছেন, যারা নিয়মিত কমেন্টস করে আমাকে, অনেক দিন থেকে বলছেন যে রোজা মাসে বাজারটি দেখানোর জন্য। তা আমরা একটু দেখানোর চেষ্টা করছিলাম, আশা করছি আপনারা। ও সালাম ভাই, ও সালাম ভাই সাহেব, ও ভাই, আপনার এটা শুনে রাখবা। ও ভাই, ও ভাই, হ্যাঁ। ও ভাই, ও ভাই সাহেব মাতাইলা, ভাই সাহেব, হাঞ্জাওয়ালা বাজার কেনে? ও, আসর বাদ হয়ে গেছে নি? তে রোজা রাখছেন না নি আপনি? এই টাইমে তো বাড়িত থাকার কথা, আপনার বাড়ি তো বহুত দূরে মনে হয়। না, না, একটু দূর, কাউসা। এবার কিলা যার রোজা মাস? খুব ভালা যার। গতবার তো ভালা নি? খুব, গতবার তো এবার আরো ভালা। আরো ভালা যার নি? ইফতার, ইফতারি দিছেন নি নাতিনর বাড়ি? ইফতারি বুলে দেওয়া বন্ধ হয়ে গেছে এবার। না, না, দেওয়া বন্ধ হয়েছে না। ওই তো নি? না বা, পারে না, ইতা পারে না, ইতা পারে না বা। ও বা, সাদিক চাচা ভালা আছো নি বা? তোমার বিদেশি হকলে খালি মাতাইন কিতা খবর উপর? ইফতার ইফতার লইছইন নি? ইফতার ইফতার লইছইন নি? কত লইছো দেশো আইছইন? তো 30 দিন। 30 দিন হয়ে গেছে নি? মাশাআল্লাহ, প্রবাসী বেটা, উঠি যাও ওখানে। আমি আইরাম ওখানে, উঠি যাও। যাই হোক, আমার প্রবাসী সাদিক চাচা, তিনি দেশো আইছইন কয়েকদিন হইছে, কত মাস হইছে, আমরা আপনারা দেখাইলাম। তো ইনশাআল্লাহ দেশো বিদেশো যারা আছইন, ভালা থাকবা, সাথে থাকবা। চাচা, ধন্যবাদ। ও শানুর ভাই, কিতা লাগতো না রে আর মাইরুর কোনটা? লাগতো না রে বা বিশালর মাইরুর? কেনে রে ভাই? সময় গেছে কিনি? ভালা আছইন তো? আচ্ছা, আচ্ছা। তো যাই হোক, আমার প্রবাসী ভাই বন্ধুরা অনেকেই বলেছিলেন যে বোলাউড়ার বাজার এবং বোলাউড়ার মানুষদের দেখানোর জন্য। আমি চেষ্টা করছি, আসলে আপনাদের অনেকের পরিচিত মানুষ। ওকে ভাই, thank you. অনেকেই দেখছেন এবং ইফতারি এবং ইফতারির বাজার এগুলো আমরা একটু দেখাচ্ছি। এখানে বেশ কিছু দোকান আছে, এই দোকানে আপনারা দেখছেন ইফতারি বিক্রি হচ্ছে এবং কিছুক্ষণ পরে কিন্তু ইফতারি বিক্রি হবে, আমরা সেগুলো আপনাদের কাছে উপস্থাপন করছি। বাবা, চলের নি বাবু? কিতাতে, কিতা চলের? খালিক ভাই, হবায়। বাবা, হবায়, আতে নিতা নি ইফতারি, ইফতারি? খালি এসে আস। নেও বা, নেও, আমি দিমু নে বা, নেও। নেও, নেও, দিমু নে আমি, নেও। আশা পুরাও রিয়া। না কি দাঁড়াও? যাই হোক, আমরা একটু বাজারটা দেখাবো, যেহেতু সময় খুবই সংক্ষিপ্ত, ইফতারের টাইম হয়ে যাচ্ছে। আমরা আশা করব আপনাদের সকলের সহযোগিতা, ভালোবাসা। বোলাউড়া বাজার, আজকে বাজার বার কিন্তু মানুষ একবারে কম। ওই যে বুড়া হেন খালি পকেট মারইন গুনতে। ও দেখো না নি। পকেট মারি এবলা বাদ দিতায় নি, এবলা বাদ দিতায় না কিতা? হ্যাঁ? এ, কিতা বা? 500 টাকা, এখান রাখি দাও, ইফতার বানাই দিবা রে। যাই হোক, দাদা ভালা আছো তো? ও মিয়া, আমার মাতো মিয়া। ও, আমার রিল যার কি সারা? আমার সারা রিল যার কি, আমার মাতে শেষ করো। কিতা হইছে? কিতা 500 টাকা দাও কিতা? হকল টেকা বলিছে, কয় দিয়ে মারছো আজকে? কয় দিয়ে মারছো? পকেট চুরি করছো। যাই হোক, আমার দাদা খুব মজার মানুষ, একটু মজা করলাম আর কি। লইলিছো নি? রোজা রোজা রাখছো নি না কিতা? আসলে একদম ইফতার নিকটবর্তী আমরা বোলাউড়া বাজার। কিতা বা, কতদিন থেকে কারবারি? কারবারি আমি না, তাই। তাই নি কারবারি? ও, তুমি নি কারবারি, তুমি না নি? ও নি কারবারি, এলাই তো টেকার বান্ডিল মারো। ভালা আছো তো না নি? শরীর কত ভালা নি? বাড়ি? কেনে কিতা হইছে? এই যে প্রেশার অসুখ খাওয়াইও। প্রেশার অসুখ খাওয়াইও। যাই হোক, আসলে একদম শর্ট করে একটু দেখাই, আমার প্রবাসী ভাই বন্ধুরা যারা আছেন তারা দেখতে চেয়েছেন। ভাই সাহেব, ভালা আছেন তো? ভাই, খুব ভালা ভাই। খালি মাইনষে যখন আজ বোলাউড়া বাজার দেখাইতাম, মানুষ দেখাইতাম, এরা কিবা জানে টানে আপনার লাগি। তো শরীর কত ভালা আছে তো? ইয়া ভাই, 100 বার ভালা। কিলা চলের তে কাঁচা মরিচ ইতা? দাম বাড়ছে না? ভাই, একবারে সীমিত করে। কত কাঁচা মরিচ? 80 টাকা দিছি আর পাইকারি। আর মূলা? মূলা তো মাত্র 50। আর বাইঙ্গন? 40, 35। বোলাউড়া বাজারের কাঁচামাল ব্যবসায়ী। একবারে সস্তা। একবারে সস্তা বলে লাগিয়েছে, 80 টাকা কাঁচামাল বাজার, সব সস্তা। আজকে বাজার বার নি? মানুষ কই? মানুষ 6 ঘন্টা। না, আসলে আমার কাছে লাগে না, তো বাজার বার করে। লাগে দেওয়া। 6 ঘন্টা মানুষ দিয়ে আমরা আসি। কোন সুরত? ও কালা ভাই, এবার কই যাও তো ভাই, আওতে একবার এমনি। তোমারে দেখলা না বিদেশ থেকে কতদিন থেকে মানছে, একটু দেখবা নে। বাজার বেগুনটা বাইঙ্গন নি? সরকারে ও, বেগুনটা বাইঙ্গন কইরা আপনি। কোনটা বেগুন বা? আর বড়া বেগুন নাই নি? আইছে না রে। আর ই রোজা ভাইয়া দিনে মাইনষে মূলা দিলা এখানে। বাসার মূলা তো মাইনষে না করে দিলা না। মূলা খাইলে মাইনষে বাদ। না, না, বাসার মূলা মাইনষে না করে রোজা ভাইয়া দিলা না। ভালা কথা কইয়া দেও কাস্টমার। সুকা বাইঙ্গন কত করি? কত করি? কত করি? মাত্র 30 টাকা কেজি। দাম বাড়ছে না এবার? পানির দর। পানির দর লাগিছে। চাচারে দেও এক 4-5 কেজি। চাচা লইতেন তো? বেটা, এক 4-5 কেজি দেও। যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি। এটা লোকাল নি, লোকাল? কত লাগছে এটা? মাত্র 30 টাকা কেজি। মালিক কিতা দুজন নি? মালিক দুজন না, একা, এরা সব কাস্টমার। এরা সব কাস্টমার নি? চাচা নি বেটা? কোনটা করে পুত্রে? না রে পুত্র, দিনখান কিলা যাবে বেটা, বা বেটা, এই। হ্যাঁ। যাই হোক, আমরা একটু আপনাদেরকে দেখালাম বোলাউড়ার বাজার এবং বোলাউড়ার বাজারের প্রাণপ্রিয় মানুষগুলো আপনারা প্রবাস থেকে দেখছেন। যেহেতু সময় একদম নিকটবর্তী, এজন্য বেশি সময় নিতে পারছি না। যারা ব্যবসায়ী আছেন তাদেরকে একটু দেখাই। এরপরে মাছ বাজার আসেনি? কই তো মানুষ কই? মানুষ তো ভাই নাই, ও গরমের দিন, মানুষ তো বাদে আয়। আজকে বাজার বার আর লাগের না তো, আজকে বাজার বার করি। বাজার বার লাগের না, মানুষ বুঝতেই কিন্তু সারাদিন মানুষ গোসল গোসল করে ঘুম দেয়। ও কিতা করু, রোজা মাসে ঘুমাইলে রোজা অইবো। ইফতার তো করে মানুষ বাজার হয়। আচ্ছা, তো ইটা কিতা দে? ইটা অতটা লইলা কিলা? ইটা তো লইয়া আনছি। ওলা আস্তা লইল জন্য। ওলা লইয়া আনছি। দেরি বাড়িচ্ছন দেখি। দেরি বাড়া। আর রোজা মাসে নু জো করছইন, আইন করছইন, মুলাই তারা মাসে বাসার মুলা। না, না, মুলা দেওয়া তো ঠিক নাই। ও, গাজর দিছো। গাজর দিছো। গাজর কত করি চলের? গাজর 50 টাকা। 50 টাকা। চলের নি মোটামুটি? মোটামুটি ভালা চলের ভাই। ভালা চলের না নি? আচ্ছা, ভাই সাহেব, কিতা রে? শরীর ভালা আছে তো? যে জায়গায় দেখরা রে ভাই সাহেব, অকলে একটু ফোন দি মাতাইও বলে আমরা দেখছি, তারাও খুশি অইবা নে। অনেক দিন থাকি খালি কমেন্টস কররা, বলাউরা বাজার দেখাইতাম, বলাউরা বাজার, বলাউরা বাজারর লগে মানুষও ফ্রি দেখাইলাম। কিতা বা? বড় জুশে যাইরা দেখি। হাজি তাহির আলী স্টোরিটা কে করছইন? মানুষ ফ্রি আর বাজার এমনে দেখাইরাম মূলত। বাজারর লগে মানুষ ফ্রি। বাবা রুমেল, কিতা খবর তুমার? ভালা আছো নি? জি, আলহামদুলিল্লাহ। ব্যবসা ব্যবসা চলের নি? খালি বাকি, বাকি। বাকি দিলে চলবে কিলা? বাকি তো পেটো কিতা মাথায় হাত না কিতা? ওকে, তুমার তো ভালা চলের। দূর, তুমার তো বাম্পার, বাম্পার চলের। ওই ইগু বুলে আস্তা গাঁওর মাঝে লম্বা। ই দেশর মাঝে লম্বা। কয় ফুট বা তুমি? 6 ফুট 2 ইঞ্চি, কাজিরর ফুয়া। 6 ফুট? 2 ইঞ্চি। ইগুরে ওয়ার দা গিলা লাগবো, সাদো লাগি যিবো। 6 ফুট 2 ইঞ্চি রে, না আরো লম্বা। যাই হোক, আসলে ই দেশর মাঝে বেটাও লম্বা, প্রচুর লম্বা, 8.5 ফুট। ই বৃহত্তর এলাকার মাঝে মনে হয় বেটাও লম্বা। অয়। এতিম অওয়াতে বেটা লম্বাও অইছে। যাই হোক, আমরা এই বাজারের একটু দৃশ্য আপনাদেরকে দেখালাম। আমরা আপনাদেরকে, এখানে আছে কিছু দোকান, ঐতিহ্যবাহী কিছু দোকান। এই দোকানগুলো চলতেছে, ব্যবসায়ী। কিতা রে, ভালা আছো নি? কিলা চলে রোজা মাসো? মাশাআল্লাহ, আল্লাহ শুকরিয়া। প্রবাসী অকলে খালি কইরা বলাউরা দেখাইতাম, বলাউরা মানুষ দেখাইতাম, অউ দেখাইলাম। কিতা কও? জি, জি, ইনশাআল্লাহ। কও তারারে কুন্তা, ভালা উলা আছইন নি তারা? জি, সব ভালা আছইন, রোজা রাখবা খেয়াল করিয়া, বুঝছইন নি? চলের তো দোকান না নি? জি, জি, জি। ব্যবসা? দাম কেমন বাড়ছে? যারা বাইরে দেশে আছইন, দোয়া করবা আমরার লাগি। ইনশাআল্লাহ। চাচা, বাড়ি কুনানো বা তুমার? তুমার বাড়ি কুনানো বেটা? না, উনি উঠতো না। তুমার বাড়ি কুনানো? তুমার বাড়ি কুনানো? তোমার মার বাড়ি কুনানো? খরে দিকে আমার ওখানে বেটা আইয়া। খাইয়া আইছো নি? বেবুতার ঘরো বেবুতা। যাই হোক, ঐতিহ্যবাহী পাইকারি দোকান, যেটা বলাউরা বাজার শুরু থেকেই কিন্তু তাদের এই দোকানটি আছে এবং এখনো চলছে, সালমা স্টোর। আমরা সেটা দেখালাম। এটা আপনাদের অনেকের পরিচিত, অনেকেই প্রবাসে আছেন, হয়তো মিস করছেন এই ব্যবসায়ীদের বা তাদের সাথে হয়তো আপনাদের অনেক লেনদেন ছিল, হয়তো অনেক সময় লেনদেন করেছেন, এখন মিস করছেন। এই জন্যই কিন্তু আমাদের মাঝে মধ্যে এসে দেখানো। তো আপনারা অবশ্যই তাদের জন্য দোয়া করবেন, তারা দোয়া চেয়েছেন। আমরাও চাই আপনারা দেশে আসেন, কয়েকদিন এসে ঘুরে ফিরে যান এবং আপনাদের জন্যই কিন্তু আমাদের আজকের লাইভ সরাসরি। চাচা, উবা রওয়া, বাড়ি কুনানো আপনার? জুগিরগাঁও। ইনো অত দূরে আইলা কিলা? আমার চাচি ভালা আছইন নি ওটা? শিওর তো? আচ্ছা, রও শুনা। আমার এরশাদ চাচা জুগিরগাঁও নিবাসী, বেটার বাড়ি অইলো জুগিরগাঁও। দোয়াও করইন জানো, আমার প্রবাসী অনেক ভাই বন্ধু অকল আছইন দেখরা, বেটা শারীরিকভাবে একটু অসুস্থ আছইন বর্তমানে, দোয়া করবা। ঠিক আছে চাচা, যাও গি, মাছ লইছো নি? কত লইছো? 350। আচ্ছা, রও শুনা, ব্যাগ ভরি লিছো। ও, এখন কোন সাইড এটা? ইমরান টেইলার্স একটু দেখাইলাই, যেহেতু সময় কম। বেটার ইনো শীতাতপ নিয়ন্ত্রিত বুলে। কিতা রে ইমরান সাব? ভালা, আলহামদুলিল্লাহ। চলের নি আপনার? ইদর বাজার জমি গেছে নি? জমছে মোটামুটি, আলহামদুলিল্লাহ, ভালা জমছে। ভালা জমছে নি? বলাউরা বাজারর মাঝে বা আশপাশর মাঝে এটাও বড় টেইলার্সর দোকান। এখানো সুটকুট সহ সব ধরনের কাম হয়, তবে কাম একটু দেরি হয় মনে হয়। না সকালে বা? না, ঝামেলা বেশি হইলে তো হালকা একটু। ও, ঝামেলা বেশি হইলে একটু হালকা দেরি হয়, আর নাইলে নগদ মিলি যায়, কারণ মেশিন অইলো গিয়া electric machine, current দেওয়া হয়, জেনারেটর আছে, এসি আছে, এবং তান কাপড় আছে, প্যান্টর কাপড় আছে, আর সবটা আছে। আপনারা চাইলে রোজাত বা ইদো আপনারা কাপড় বানাইতে হইলে আইতে পারেন বলাউরা ইমরান টেইলার্স, না কিতা? ইমরান টেইলার্স একটু দেখাইলাই, কারণ সময় কম তো, এর লাগি। ভালা থাকউক্কা। আর ওই যে মাছ বাজার হুরুতা এগুন একবারে অসহায়। মাছ বাজারো যেটা হুরুতার মাছ লইয়া আইছইন, এগুন একবারে অসহায়, কাস্টমার নাই, একবারে কাস্টমার নাই। কিতা বা, ঠিক আছে আরে? ও দেখো, মাছ আর মাছ, কাস্টমার নাই। চাচা ভালা নি বা? ও, তারা বুলে ওরা এতিম লাখান আছইন ব্যবসায়ী যারা, কাস্টমার নাই। হ্যাঁ। যাই হোক, আপনারা যারা আছেন আমাদের সাথে একটু থাকেন। আর বলাউরা বাজারের কিছু দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করছি। আসলে আজকে বাজার বার, কিন্তু তুলনামূলকভাবে মানুষের সংখ্যা খুবই কম। ব্যবসায়ী যারা আছেন তারা একটু হতাশায় আছেন। আর পবিত্র রমজান মাসে তো মাছ টাছ একটু এমনি একটু কম লাগে না রে বা? এগু থাইল্যান্ডি মাগুর নি? থাইল্যান্ড গেলাম, ইতা পাইলাম না। আর দেশো আইয়া থাইল্যান্ডি কিন্তু পড়ি যায়। হ্যাঁ? কিলা চলে বাজার? মানে এসকে এসকে জানি। ইয়া মালিক। এসকে এসকে বাজার চলে। কিতা বা? ও ভাই সাহেব, তোমার স্ক্যান চলে নি নাকি দা? না, ডাইরেক্ট। আয়া গুতাইরা আইনি না, ও বেটার এসকার, তুমি ওই গুতাইরা আইনি। ও ভাই, কোনটা কও, কিলা চলের তে, দিন রাত কিলা? ওই এক মাত মাতো, রোজা রাখলে মাইনষে কয় বালা যায়, তুমি কও কষ্ট চলে, কিতা? তে, কিতা কষ্ট? বালা যায় তো কইতা, রোজা মাসে তো বালা যায়। যাই হোক, আমার ভাই সাহেব তো লাই ঢং করে আমার লগে। ভাই সাহেব বালা আছইন তো? যাই হোক, আমরা একটু বাজারের দৃশ্য আপনাদেরকে দেখালাম। বলাউড়া বাজার অনেকদিন থেকে দেখেন নাই। বালা রে ভাই সাহেব, কিতা মনে হয় স্ক্যান চলের? স্ক্যান চলের মনে হয়। বালা চলের না? মাছর দর বেশি অইলে মানুষ নাই তো স্ক্যান চলবো না নি? দর অইলে তো মানষে খাওয়া অইলে তো কম বেশি নিল অনে। ঠিক আছে না নি? ও, এলাই মুরুগ চলে বেশি। দাম বেশি বাড়ি গেছে, এলাই মুরুগ বেশি চলে, না নি? কিতা রে, তোমার কিতা স্ক্যান চলের নি? স্ক্যান চলের না নি? এটা একবারে লাম। বেটা, বিলর মাছ তোমারে কইছইন, আর কেউরে কইতা নায়। মানুষ বুঝা কইন, মানুষ বুঝা কইন। বেটার স্ক্যান চলের না, এরার তো স্ক্যান চলের, বেটার স্ক্যান চলের না। বুঝছো নি? কিতা বাজার একবারে ডাউন দেখি, ব্যবসায়ীও নাই, কাস্টমারও নাই, কিতা বিষয়? হ্যাঁ? সারা ফিশারি। যাই হোক, আসলে এই যে দেখেন, মাছ বাজার আসলে আবার কিন্তু তুলনামূলকভাবে মাছও কম, মানুষও কম। কিতার লাগি, রোজার লাগি নি না কিতার লাগি বুঝিয়ার না। তা আপনারা একটু থাকউক্কা, শেয়ার করউক্কা, বলাউড়া বাজার দেখউক্কা। আমরা আছি বলাউড়া বাজারো। আর যারা আছইন, বর্তমান বাজারের অবস্থা এবং পরিস্থিতি আমরা আপনারা দেখাইরাম। বালা আছো নি? চলের নি? হয়। যাই হোক, ঐতিহ্যবাহী বলাউড়া বাজার, বলাউড়া বাজারের ঐতিহ্যবাহী মুরব্বী অকল অউ দেখউক্কা। ও চাওতে, ও চাও, মুখখান দেখাও, ও দূরে দেখছি না। জি, জি, আপনে বালা তো? বাড়ি উড়ি বালা নি? মাশাআল্লাহ, রোজা রোজা ঠিক আছে তো? আচ্ছা, পুরানা, পুরানা। আইও, ফাঁকানি যাই গি আমরা বাড়ি। ও ভাই, আরে, ও ভাই, আও। ও, ঠিক আছে। ও, বেটায় ঠিক রাখছইন মাছ। কিতারও? ও বা, চাচা, কিতা খবর বর? আলহামদুলিল্লাহ, ভালা আছি। জো কত করি পাইবা? কেজি? বুঝাইল যায়, বুঝাইলি যায়, না নি? যাই হোক, ঐতিহ্যবাহী বাজার, বলাউড়া বাজার, যারা আছেন আপনারা একটু দেখে নিন। আমরা আপনাদেরকে দেখানোর চেষ্টা করছিলাম। এদিকে আপনারা দেখেন, বাজারের পুরা একটা গলি, তিনটা গলিতে বাজার রয়েছে। তিনটি গলির বাজারের অবস্থা আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি। এদিকে আরো দুই একটি ইফতারির দোকান আছে ভিতরে, এগুলো একটু দেখাই দিই। এই যে দেখেন ইফতারির দোকান, ইফতারির কার্টন রয়েছে, মিম। বাহ, কিতা খবর? ইফতারি কম দেখা যায় আজকে। ভালা আছো নি? কিলা চলের দে? না, ব্যবসা তো মান্দা, জিনিসপত্রর দাম বেশি, মানুষে খাইতো কি? ইফতারি ইবার কম দেখা যায় তোমার দোকানো, কম চলে? দাম বেশি, চলে কম। বুঝছি, ইফতারিও কম দিলাম না এবার। মানুষের সামর্থ্য ভিতরে তো সম্ভব না করতে একদম। মাশাআল্লাহ, আপনারা অনেকে হয়তো চিনরা বা চিনরা না, দেখো কাছে ছিলেন নি। দাড়ি আছিল না আগে, এখন দাড়ি হইছে, আলহামদুলিল্লাহ, খুবই সুন্দর লাগের। ঐতিহ্যবাহী বলাউড়া বাজারের পুরানা ব্যবসায়ী। আগের মতো ব্যবসা ট্যাবসা এখন অর না। আগর লাখান ব্যবসা নাই, এটা ঠিক আছে, সব জায়গায় তো ব্যবসার সংকট দেখা দিছে। তো যাই হোক, আজকে ইফতারের আগ মুহূর্তে আমরা বলাউড়া বাজারের একটা ছোট্ট দৃশ্য আপনাদের কাছে দিলাম। আপনারা চেয়েছিলেন বলাউড়া বাজার দেখার জন্য এবং দেখালাম আমরা, আমরা সেটাই চেষ্টা করছি। করিম চাচা আছইন তো? তুমি আছো নি বেটা? তুরা দেখাইলাই রে বাছা। কই, ও আইলাম রে পুত, কই, কইরা খালি একটু দেখাইতাম বাজারখান। শরীর কত ভালা আছে নি? আলহামদুলিল্লাহ, ভালা আছে। বেটারে চিনইন নি আপনারা? দেখউক্কা, বহুত প্রবাসী অকল আছইন, বহুতর লগে খায় খাতির আছে, বেটাও প্রবাসী আছলা। এখন যারা দেখরা, ও দেখউক্কা, বেটা এখন চশমা দি কাম করইন, চকুর জ্যোতি, চকুর জ্যোতি মনে হয় একটু কমি গেছে। তো কিলা চলের চাচা? আচ্ছা, আলহামদুলিল্লাহ, ভালা আছে। ভালা চলের না নি? কদিন চালাই দোয়া করবা, আর বাড়িত থাকি কাপড় চোপড় ফাটাইলে ফাটাই দিবা বেটা, টেইলার্সর দোকানো, বলাউড়া বাজার। দেখি চাচা। না চাচা, ইতা আমি ইফতার করুম গিয়া বাড়িত। জি অয়। না, আরো বসো না। যাই হোক, আমরা ঐতিহ্যবাহী বলাউড়া বাজার, বলাউড়া বাজারের ছোট্ট একটি দৃশ্য আমরা আপনাদের কাছে উপস্থাপন করলাম। আপনারা যারা ছিলেন, যারা আছেন, আমাদের সাথে থাকবেন। আপনি ভালা আছইন তো? ও ভাই সাহেব, আপনি ভালা আছইন তো? ভালা ভাই, ইফতারর টাইমে ভাই, এমন টাইমে আইলা, এখন ও, কিতা করবা? উড়া দাঁড়া করে মারিতাম আর কি। এখন কিতা করবা? শরীর কত ভালা আছে রে? শরীর কত ভালা, আপনি কিলা ভালা আছেন? জি, জি, ইনশাআল্লাহ। চলের তো আপনার? মোটামুটি চলের ভাই, তো আপনি জানেন। ইনশাআল্লাহ। কিতা করবা, ভালা আছেন, এ? জি, জি। যাই হোক, আসো। চেষ্টা করমু, চেষ্টা করমু, ইনশাআল্লাহ। ভালা থাকবা। বড় পাইকারি দোকান, বলাউড়া বাজার। হ্যাঁ? অয়, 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 অয়। কেনে, কিতা অইছে? দেখছো নি? দেখলে অইলো। কিতা বা? অয়, ভালা আছো তো? চলের তো? ভালা আছো না নি? কই থাকি আইলায়? কত কষ্ট করছো না নি? লাগের তো খুব কষ্ট করি আইছো আজকে। যাই হোক, শ্রমিক যারা আছেন, তারা আসলে অনেক কষ্ট করেন। তারা বিভিন্ন সময়, এখানে আরেকটি দোকান আছে ভুসিমালের। কিতা বা, ভালা আছো নি? চলের তো? এই যে বলাউড়া বাজারের বেশ কয়েকটি বড় বড় ভুসিমালের দোকান, সেই দোকানের সাথে এটা হচ্ছে আরেকটি দোকান। তো আপনারা যারা চিনেন, যারা জানেন, অবশ্যই, যেহেতু আপনারা অনেকে কমেন্ট করেছিলেন দেখার জন্য, আমরা একটু শর্ট করেই কিন্তু বলাউড়া বাজারটি আপনাদের কাছে উপস্থাপন করলাম। আপনাদের কারো আত্মীয়, কারো পরিচিত, এভাবেই আপনারা হয়তো দেখে আনন্দিত হচ্ছেন, হবেন, এটা আমি বিশ্বাস করি। তাই যারা আছেন দেশ বিদেশে, আমাদের এই এলাকা, চাচা, ভালা নি বা? শরীর তো ভালা আছে তো? আলহামদুলিল্লাহ। আচ্ছা, আর অবশ্যই যাও কি ভাইজি, তাই তো ইফতার লাগি। তো একটু ছোট্ট করে আমরা আপনাদেরকে দেখানোর চেষ্টা করছি যে দোকানগুলো সব সময় খোলা থাকে। এই যে এখানে এই দোকানগুলো রাত 12টা 1টা পর্যন্ত খোলা থাকে। ভাই সাহেব, ভালা নি? চলের তো আপনারার? আচ্ছা, আচ্ছা। এক মোটামুটি রোজায় চলতেছে ধাক্কাই ধুক্কাইয়া, এসকাই এসকাইয়া। না কিতা? এসকাই এসকাই চলের না নি? কিতা বা হাবিব? ভালা আছো? এসকাই এসকাই চলের না নি? সীমিত। যাই হোক, এসকাই এসকাই চলের। খলিল ভাই তো এসকাই চলার কথা নায়। আপনার কিলা চলের? ঠেলাইয়া চলের না এসকাইয়া চলের? এসকাইয়া। ভালা নি, বা এসকাইয়া নায় নি? আচ্ছা, যাই হোক। জি না, আমি যাইমু গি খলিল ভাইর দোকান, খলিল ভাই ভ্যারাইটিস স্টোর। বলাউড়া বাজার, ইটা। ও দৌকা। তা খান্দা তাও তো না, আইলে তোমার চিন্তা কিলা? কিতা গো, ভালা নি তুমি? আসসালামু আলাইকুম রহমতুল্লাহ। আপনারা সব ভালা থাকউকা। রোজা রমজানের দিন, আপনারা লাগি দোয়া করবা। কত মিনিট বাকি আছে আর? আও। ও বা, বন্ধু বান্ধব যারা আছইন প্রবাসো, দেখিলাউক্কা, তোমরা পরিচিত মানুষ এরা। এরা ব্যবসায়ী বলাউড়ার। ই কে? জি, আমার ছেলে। মাশাআল্লাহ, বড় নি এ? জি, জি। মাশাআল্লাহ, আমরা বাপ পুতর লাগি দোয়া করবা। ধন্যবাদ। যাই হোক, একদম ছোট্ট একটা ভিডিওর মাধ্যমে আমরা চেষ্টা করেছিলাম আপনাদেরকে উপস্থাপন করার জন্য। আপনারা যারা আছেন অবশ্যই আমাদের সাথে যুক্ত থাকবেন, সহযোগিতা করবেন, সেই প্রত্যাশা রাখছি। তবে সিলেটের ম্যাগাজিন টিভি থেকে আমরা হাট বাজার অনুষ্ঠান আমরা সবসময় দিয়ে থাকি। ভাই সাহেব, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আপনি ভালা আছেন তো? কেমন আছেন ভাই সাহেব? ভালা আছেন? আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। পান কিতা, এটা দেশি না বিদেশি? জি না, দেশি। ব্র্যান্ডর না আনব্র্যান্ডর? জি? কইছি ব্র্যান্ডর পান না আনব্র্যান্ডর পান? না, না, ব্র্যান্ডর পান। এসকাইয়া চলের না ভালা চলের? ভালা চলের, মোটামুটি আর কি। এসকাইয়া? ও, এসকাইয়া চলের ও। রমজান মাস তো না। ও, এসকাইয়া চলের। আচ্ছা, আচ্ছা। পানও কত করি লাগছে এটা? এটা নয়াটা নি? জি, জি। কত করি লাগছে? 10 টাকা, 10 টাকা, মাত্র 10 টাকা, গরিবর খানি। গুছি নি, গুছি? জি, জি, গরিবর খানি। 10 টাকা অইলে তো 120 টাকা লাগি যায় বা। 10 টাকা অইলে মানে 120 টাকা অই যায়। আমার বাগনা ভিতর হোটেলে তুলো। বাগনা উঠি গেছে, বাগনা তো আগ থাকি উঠেল। মামুন তাই। দোকানর নি? এই যে মামুন তাই। ও, মামুন সাহেব ভালা তো? জবাব দাও। জবাব দাও তো, হাই হ্যালো করো, মাইনষে দেখা তোমারে। হ্যাঁ? আমি তাই তুমি ইফতার করে দিবে। আমার ওখানে ইফতার হবে। না, না, না। না, না, এই কি দাও, তো ইফতার করা লাগবে। না, আজকে না রে বাবাই, আরেকদিন করমু, ইনশাআল্লাহ। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করছি ঐতিহ্যবাহী বলাউড়া বাজার, বলাউড়া বাজারের কিছু দোকানপাট এবং বলাউড়া বাজারের কিছু দৃশ্য। কিতা রে ভাই সাহেব? কলা তো যে দাম রবো শোনা, কলা লইতা গিলা লইছেন তো? ও, সারাও খাননি। না, বেটায় মায়া করি লইছেন তো। আমি কইরা 100 টাকা দিবা। তো এইগুলো বেশি পাকনা দিলাইছো। বেটায় তো এখান বুঝা না রে, খাওয়া লাগবো হলে আজকে রাত্রে, কালকে তো কালা অই যাবো। খাইলে বলে বাটিছি রে। হয়। কিলা কলার দাম কমছে নি কিছু না কিতা? আর আঙ্গুর কত করি? আঙ্গুর 250 না নি? মোটামুটি আঙ্গুর ফল ফুল মিলে বেটার গেছে। 12 মাসও অনো, বলাউড়াত। দেখো চাই চিনো নি? চিনলে কমেন্ট করিয়া জানাইও বেটারে। কিতা বা? আপনি ভালা নি? বেশি ভালা না। তে যাওগি আগে ভাগে বাড়িত, ইফতার টাইম অই যার। ইফতার টাইম তো আছে দেখি, হ্যাঁ। না, যাওগি আগে বাদে ইফতার জানাই। তো যাই হোক, আমরা আপনাদেরকে দেখানোর চেষ্টা করেছিলাম সিলেটের ঐতিহ্যবাহী সদরের বলাউড়া বাজার, বলাউড়া বাজারের অবস্থা। সেই ইফতারের সময় নাই নি এখন? ও, ইফতারের সময় নাই নি? ইফতারের সময় নাই? কিতা রে, ভালা আছো? ওয়ালাইকুম সালাম, ভালা আছো নি? ও তো, দিলাও পান কতখান, নেই কি জানে, ভালা দেখিয়া দেও। দিলাও, ও তার মাঝে দিলাও। না, হগুর মাঝে, হগুর মাঝে। ভালা দেখিয়া দিও। যাই হোক, আপনাদেরকে দেখানোর চেষ্টা করছিলাম বলাউড়া বাজার, এক নজরে যতটুকু সম্ভব হয়েছে। কিতা বাজার গিরি? হয়। আমরা আপনাদেরকে দেখানোর চেষ্টা করছি সরাসরি ঐতিহ্যবাহী সিলেটের বলাউড়া বাজার। আশা করবো আপনাদের সকলের সহযোগিতা এবং ইফতারের আয়োজন শুরু হয়ে গেছে। এই যে দেখেন, এই মুহূর্তে টেবিলে টেবিলে ইফতার রাখা হয়ে গেছে এবং যারা রোজাদার আছেন, আজানের সাথে সাথেই কিন্তু তারা যদি এখানে আজান হয় তাহলে এখানে ইফতার করবেন। এভাবেই কিন্তু গ্রামগঞ্জের প্রত্যেকটি বাজারে কিন্তু, ভালা আছইন নি? প্রত্যেকটি বাজারে কিন্তু এই আয়োজন থাকে এই রমজান মাসে, পবিত্র এই মাস, 11টি মাসের, 12টি মাসের মধ্যে শ্রেষ্ঠতম এই মাস। তো আমরা আজকে বলাউড়া বাজারের একটি দৃশ্য আপনাদেরকে দিলাম। বলাউড়া বাজারের অনেক পরিচিত মানুষদের আপনারা হয়তো দেখেছেন আমাদের মাধ্যমে। ইনশাআল্লাহ আপনারা সবাই আমাদের সাথে থাকবেন, যুক্ত থাকবেন। চাচা, ভালা আছো তো? ই আমার আলী চাচা, আপনারা অনেক অনেক বিদেশ থাকি দেখরা, বেটা বহুত পুরানা বিদেশি ব্যবসায়ী। শরীর ভালা আছে তো আপনার? আচ্ছা আচ্ছা, তো যাউক্কা গি বাড়িত, ইফতার টাইম অই যার। আমরা শেষ করে নিচ্ছি। আপনারা যে যেখানে আছেন সবাই ভালো থাকবেন, নিরাপদ থাকবেন, সুস্থ থাকবেন। সিলেটের ম্যাগাজিনটির সাথে থাকবেন, বাস্তব ভিডিওগুলো উপভোগ করবেন। গ্রামগঞ্জের এই দৃশ্যগুলো মন থেকে দেখবেন এবং আমাদের চ্যানেলগুলো সাবস্ক্রাইব করে বাস্তব ভিডিওগুলো উপভোগ করবেন, সেই প্রত্যাশা আশা রাখছি। আমি আমির হোসেন সাগর, আবারও কথা হবে, দেখা হবে, সেই পর্যন্ত আল্লাহ হাফেজ। যাইতাম নি বাড়িত? ইয়া কই আইতাম নি? না, যাইমু গি বাড়িত, ইফতার করতে গেলে না। খালি তো তেল বাটতে আর চিন্তা নাই। ও তো, ইফতার ইফতার করাত নাই, না রে?